టు మై ఛానల్. నేను మీరు అందరూ ఎలా ఉన్నారు? ఈరోజు వచ్చేసి మన కంటెంట్ ఏంటంటే, ఇక్కడ ఈవినింగ్ రైడ్కి వస్తుంటే మధ్యలో వాటర్ ఫాల్స్ అనిపించింది, అక్కడికైతే వచ్చాం ఫ్రెండ్స్. నా ఛానల్ ఎవరైనా కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మనమైతే వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళిపోయాం ఫ్రెండ్స్, పదండి. చూడండి ఫ్రెండ్స్, ఇప్పుడైతే మేము వాటర్ ఫాల్స్ దగ్గరికి వచ్చేసాం. వాటర్ దగ్గరికి అయితే వచ్చేసాం. చూడండి ఫ్రెండ్స్, వాటర్ ఎలా వస్తున్నాయి రాళ్ళ మీదకి వెళ్ళి. అరే చూడండి ఫ్రెండ్స్, ఇక్కడ మొత్తం వాటర్ అయితే రాళ్ళ మధ్యలోకి వెళ్ళి వస్తాయి. ఇగో ఎంత బాగుందో చూడండి వాటర్ ఫాల్స్. వాటర్ చూడండి, ఇక్కడ ఫిషింగ్ అయినా చేస్తున్నారు. మనం ఇంకా ముందరికి వెళ్దాం ఫ్రెండ్స్, పదండి. చూడండి బాగుంది. చూడండి ఫ్రెండ్స్, అక్కడ మధ్యలో రాళ్ళకి వెళ్ళి వస్తాయి ఫ్రెండ్స్. చూడండి ఎంత బాగుందో వాటర్ ఫాల్స్. ఇక్కడ ఇంత అక్కడ ఎట్లా ఉంది చూడండి ఫ్రెండ్స్, ఇంత బాగా మంచిగా. కాకపోతే కంపాలు ఉండొచ్చండి ఇక్కడ మొత్తం వచ్చేది. అరే పోదాం పరా. హాయ్ అని శివ. ఫ్రెండ్స్ వాటర్ ఫాల్స్ దగ్గర నుంచి ఇప్పుడైతే చెరువులోకి వెళ్తున్నాం. అక్కడ ఎట్లా వస్తాయో అక్కడైనా చూద్దాం మనం. వాటర్ వెళ్దాం పదండి ఫ్రెండ్స్. ఇప్పుడైతే మనం అక్కడికి ఇక్కడ మొత్తం చెట్లలోకి వెళ్ళాలి. ఇక్కడైతే రాళ్ళు ఉన్నాయి మొత్తం, ఇందాకైతే చూసారు కదా. ఇప్పుడైతే మనం చెరువులోకి అయితే వెళ్దాం పదండి. ఇదే మా ఊరు చెరువు మొత్తం. మొన్న ఫస్ట్ వ్లాగ్లో అయితే చూపించా, కాకపోతే వీడియో అంత బారాలేదు, అందుకే సెకండ్ వ్లాగ్లో మళ్ళీ చూపిస్తున్నాం మొత్తం ఈసారి. ఇగో ఇలా ఉంది ఫ్రెండ్స్ మొత్తం. ఇక్కడ వాటర్ అయితే వెళ్తున్నాయి కదా, ఈ వాటర్ అక్కడ వాటర్ ఫాల్స్లోకి వెళ్ళి మొత్తం వాటర్ అయిపోయింది మొత్తం. మనమైతే ముందరికి వెళ్దాం ఫ్రెండ్స్. ఫ్రెండ్స్ ఇదే మొత్తం వాటర్ ఎట్లా అవుతున్నాయి చూడండి, మొత్తం చెరువు ఉంది. ఇవి ఎందుకు వేసారు అంటే చేపలు పోకుండా, ఇప్పుడు బయటికి వెళ్ళిపోతాయి కదా ఫ్రెండ్స్ వాటర్లోకి, అవి పోకుండా. ఇవి చూడండి ఫ్రెండ్స్ ఎంత బాగా వస్తుంది. చిన్నపిల్లలు అయితే చాలా ఎంజాయ్ చేస్తారు ఫ్రెండ్స్. ఇలా ఈ వాటర్ అనేవి అన్నీ అక్కడ వెళ్ళిపోతాయి ఫ్రెండ్స్. వాటర్ వస్తున్నాయి కదా ఎక్కడైతే వాటర్ ఫాల్స్ రాళ్ళ, అక్కడికైతే వెళ్తాం ఫ్రెండ్స్. మొత్తం చెరువు చూడండి, మా ఊరు చెరువు ఎంత పెద్దగా ఉంది, మొత్తం నిండింది చూడండి. ఆ గుట్టలలో ఇంకా బాగుంటుంది ఫ్రెండ్స్, వాటర్ వస్తుంది మొత్తం నిండింది ఫ్రెండ్స్. ఇవ్వం ఫ్రెండ్స్, ఇట్లా వెళ్ళిపోతాయి వాటర్. ఇప్పుడు అక్కడ వెళ్తున్నాయి కదా వాటర్ అన్నీ చూడండి, జూమ్ చేస్తా. అక్కడ ఎలా అయితే వెళ్తున్నాయో అవన్నీ అక్కడ రాళ్ళకి వెళ్తే చాలా బాగుంటుంది. చూడండి ఎంత బాగుంది.
మొత్తం చాలా పెద్ద ఉంది వాటర్స్ అయితే మొత్తం. ఇందాక ఇక్కడ కామెంట్ చేయండి ఫ్రెండ్స్, ఈ చెరువులో బాగుందో అక్కడ రాళ్ళలో వాటర్ ఫాల్స్ బాగుందో కామెంట్ చేసి చెప్పండి ఫ్రెండ్స్. నా ఛానల్ ఎవరైనా కొత్తగా చూస్తే సబ్స్క్రైబ్ చేసుకోండి, ఇంకా షేర్ చేయండి, కామెంట్ చేయండి, లైక్ చేయండి. ఇదైతే మా ఊరు చెరువు ఫ్రెండ్స్. ఇక పైకి వెళ్ళి చూపిస్తాను మీకు టైం ఉంటే. ఇక్కడైతే ఇది ఇట్లా ఉంది, ఇంకా పైన పైకి వెళ్ళి వ్యూ మాత్రం చాలా బాగుంటుంది. ఇంకా అక్కడ టైం ఉంటే వెళ్ళి ఎక్కడికైనా చూపిస్తాను ఫ్రెండ్స్. ముందుకైతే వెళ్ళిపోయాము మనం. చూడండి ఫ్రెండ్స్, మా ఫ్రెండ్స్ అయితే ఇంకా నడుచుకుంటూ వస్తారు, ఇద్దరు ఎట్లా నడుచుకుంటూ వస్తారు చూడండి మెల్ల. మనమైతే వెళ్ళిపోయి చూసుకుంటాం చుట్టూ కొండలు మంచిగా ఉంది ఫ్రెండ్స్. ఇక్కడైతే వ్యూ చాలా బాగుంది, అద్దరిపోయింది వ్యూ అసలు అయితే. చూడండి ముందర కొంగలు, నెంబర్ 1 వ్యూ ఫ్రెండ్స్. చేపలు దుంకా చూసారా ఫ్రెండ్స్, ఇట్లా దుంకింది చేప అయితే చూడండి. ఇప్పుడే ఇట్లా జస్ట్ మనం ఇటు వెళ్తున్నాం, అక్కడికి వెళ్ళి దుంకింది చేప. ఇక చూడండి ఫ్రెండ్స్, ఇంత బాగుంది. ఇక్కడ వాటర్ చుట్టూ మొత్తం చూడండి. మనం జస్ట్ మిస్ అయ్యాం ఫ్రెండ్స్, చూడాలంటే మీకు చేప ఎట్లా దుంకుందో చూపిద్దాం వ్యూ. ఎక్కడైతే ఎండ్ అయిపోయింది ఫ్రెండ్స్ ముందర. వాటర్ ఇక్కడ నుంచి వెళ్ళిపోతాయి కొండలలో, అటు నుంచి కొండలలోకి వెళ్ళిపోతాయి. ఆ రాళ్ళ మధ్యలోకి వెళ్ళి బాగుంది, అక్కడ వెళ్ళిపోతాయి ముందరికి అవతలకి వేరే చూడండి ఫ్రెండ్స్. ఇదే మా ఊరు చెరువు. దీంతో ఇక్కడ ఎండింగ్ ఉంది. మీకు చేప చిన్నపిల్లలు చూపిస్తుంది చూడండి ఫ్రెండ్స్. జూమ్ అవుట్ చేస్తాం, కనిపించట్లేదు ఫ్రెండ్స్ క్లారిటీగా. ఓకే ఫ్రెండ్స్, ఇక్కడైతే అయిపోయింది. చూడండి ఫ్రెండ్స్, ఇది మా ఊరు చెరువు. కట్ట పైకి వెళ్ళి వ్యూ ఎట్లుందో ఇంకా ముందరికి వెళ్ళి చూద్దాం ఫ్రెండ్స్. కట్ట పైన ఇది కట్ట పైకి వెళ్ళి మొత్తం. హాయ్ ఫ్రెండ్స్, చూడండి ఇక్కడ కట్ట పైకి వెళ్ళి మా ఊరు చెరువు మొత్తం ఎట్లుందో వ్యూ. బాగా చాలా బాగుంది ఇక్కడ. ఇంకా ముందరికి వెళ్ళి చూద్దాం మనం. పదండి. ఇక్కడ గుడిగిని ఉంది పైన, కట్ట పైన చూడండి ఫ్రెండ్స్. చెట్టు మునిగిపోయింది సగం, కొమ్మలు మొత్తం మునిగిపోయిన చెట్లు. ఇంకా చూడండి ఫ్రెండ్స్, కట్ట పైకి వెళ్ళి వ్యూ మొత్తం అది కనిపిస్తుంది కదా. అక్కడ ఒక చిన్న విలేజ్, అక్కడ నుంచి వచ్చినాం మనం మాల్. చూడండి ఫ్రెండ్స్, వ్యూ మాత్రం అదిరిపోయింది. ఇక్కడ మొత్తం అదిరిపోయింది వ్యూ అయితే. చూడండి ఫ్రెండ్స్ ఎట్లుందో. ముందర బ్రిడ్జ్ ఉంది ఫ్రెండ్స్, బ్రిడ్జ్ మీద ఎక్కి చూపిస్తా కదండి. మీకు బ్రిడ్జ్ ఎక్కి అక్కడ మొత్తం వ్యూ చూపిస్తా ఫ్రెండ్స్. ఇలా మా ఊరిది ఇక్కడ చూడండి ఫ్రెండ్స్ ఎట్లుందో. ఇటు సైడ్ కట్ట కింద మొత్తం పొలాలే ఉంటాయి. ఇక్కడ సైడ్ చెరువు, కింద సైడ్ పొలాలు. ఫ్రెండ్స్ మా ఫ్రెండ్ ఇంకో వ్లాగర్. ఇక్కడ నుంచి వ్యూ ఎలా ఉందో ఎంత బాగుంది చూడండి. ఇటు సైడ్ చెరువు, అటు సైడ్ గుట్టలు, ఎంత బాగుంది కదా వ్యూ అయితే. చూడండి ఫ్రెండ్స్ వ్యూ ఎట్లుంది ఇక్కడ మొత్తం, చాలా బాగుంది. అయితే ఇంత ఎండ్ చేస్తున్నా. నా వ్లాగ్ ఎవరికైనా నచ్చితే కనుక సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, లైక్ చేయండి. ఓకే ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్.